তুমিতাইন দুনিয়ার এই 1,24,000 উম্মতর মধ্যে তুমিতাইন শ্রেষ্ঠ উম্মত। যত সময় পর্যন্ত উম্মতে মোহাম্মদী জন্নতো না যাইবা, আখেরাতর বেহেশতর সার্টিফিকেট পাওয়ার বাদে আর অন্য উম্মতে সার্টিফিকেট লইয়া গিয়া বেহেশতর দরজা খুলাইতা পারতা নায়। ফিরিস্তায় কইবা, দরজা ইখান অউ সময় খুলা অইবো, যে সময় উম্মতে মোহাম্মদী আইয়া পয়লা বেহেশতো হামাইবা। আল্লাহ তাআলা এই মর্যাদা উম্মতে মোহাম্মদীরে দিছে। আরক আয়াত আমি পড়ছি, আল্লাহ তাআলায় কইরা, আমি তুমাতানরে দুনিয়ার জমিনো সবচেয়ে ন্যায়পরায়ণ উম্মত বানাইয়া পয়দা করছি। কিয়ামতর দিন তুমার জরুরত পড়বো, নবী অকল তুমারতান ধার লইবা আইয়া, তুমারতান সাহায্য লইবা আইয়া। বুলে, কিলা লইবা? নবীয়ে উম্মতে দরবার লাগি যাইবো। উম্মতরে যে সময় অর্ডার দেওয়া অইবো, নাফরমানির কারণে তুমি দুজখো গিয়া হামাও, তখন আল্লাহ তাআলায় আটকাইয়া জিগাইবা, দুজখো যাইতায় কিতার লাগিয়া? বুলে, আমরার বিপক্ষে কেস, আমরা বুলে নবী অকলর কথা মানছি না। আল্লায় জিগাইবা, হাছাউ তুমিতাইন নবী অকলর কথা মানছো না নি? বুলে, আল্লাহ, নবী অকলে আমরারে ইলা বালা করি ইতা বুঝাইয়া কইতা পারছইন না। কিতা কইছইন আমরা বুঝতো পাইছি না। আল্লায় নবী অকলরে ডাক দি জিগাইবা, তুমিতাইন উম্মতরে বুঝাইছো না নি? বুলে, আল্লাহ, বুঝাইছি। যেলা বুঝাইবার অলা আমরা পুরা বুঝাইছি উম্মতরে। উম্মতে মানছইন না, আইজ তান তান উপরে কেস, দুজখো যাইতা। আল্লাহ তাআলায় নবী অকলরে জিগাইবা যে, তুমিতাইন দুনিয়ার মানষরে নসিহত করলায়, ওয়াজ নসিহত, ইতার কুনু সাক্ষী আছে? নবী অকলে কইবা, আমরার সাক্ষী আর কেউ নাই, আমরার সাক্ষী উম্মতে মোহাম্মদী। আল্লায় উম্মতে মোহাম্মদীরে ডাক দি জিগাইবা যে, আইজ কোর্টো নবী অকল তান তান আর সাক্ষী নাই, উম্মতে মোহাম্মদী তুমারতানরে সাক্ষী মানছইন, তুমিতাইন সাক্ষী দিবায় নি? উম্মতে মোহাম্মদী আমরা কইমু, আল্লাহ, আমরা সাক্ষী দিমু নবী অকলর পক্ষে। আল্লায় জিগাইবা, ইতা সাক্ষী দেখিয়া দিবায় নি না, না দেখিয়া? বুলে, আল্লাহ, দেখা থাকি আরো বড় সাক্ষী দিমু। বুলে, কিলা? তুমিতাইন তো হি জমানাত নবী অকল আইছইন, তুমিতাইন নাই হি জমানাত। হি জমানার উম্মত আইছইন, তুমিতাইন নাই। আর আইজ না দেখিয়া তুমিতাইন সাক্ষীটা কিলা দিবায়? বুলে, আল্লাহ, আমরা সাক্ষী ইখান দিমু অলা, যে সাক্ষীরে কুনু অবস্থা আপনার কোর্টো আপনে ইতারে অস্বীকার করতা নায়। আল্লাহ, আপনার সাক্ষীরে, আমরার সাক্ষীরে আপনে মানিয়া নিবা। বুলে, কিলা, কিতার লাগিয়া? বুলে, আল্লাহ, তুমার পাক কালামর মধ্যে তুমি কইছো, "وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس ويكون الرسول عليكم شهيدا"। আল্লাহ, যদিও আমরা নবী অকলর জমানা দেখছি না, উম্মতরে দেখছি না, কিন্তু তুমার পাক কালাম আমরা পাইছি। তুমার কালাম আমরা পাইছি, আর তুমার পাক কালামে কর যে আমরার সাক্ষীগু ন্যায়পরায়ণ অইয়া থাকবো, সত্য সাক্ষী অইয়া থাকবো। আল্লাহ, তুমার কালাম যুদি হাছা অইয়া থাকে, তে আমরার সাক্ষীগু মিছা অইবো কিলা? অউ সময় নবীজিরে আল্লাহ তাআলায় হাজির করবা, নবীজি আইয়া কইবা, বুলে, আমার উম্মতে যে সাক্ষী দিছইন, ইটা সঠিক সাক্ষী। "ويكون الرسول عليكم شهيدا"। মোহতরম হাজিরিন, সময় কম, ইখান মুদরসা আমরার সামনে, ইখান অইয়া থাকলো দারে আরকমর স্থলবর্তী, ইটা অইলো মসজিদে নববীর সমবর্তী। আইজ যুদি দুনিয়ার জমিনো মুদরসা না থাকে, ইসলাম বাঁচিতো নায়। আইজ মুদরসা না থাকলে কোরআন বাঁচিয়া থাকতো নায়। কোরআন ইখান বাঁচাই রাখা আমরার লাগি জরুরি নি, ফরজ নি, কউক্কা? না ভাই, ইটা দুই চাইর জনে, কোরআনর উপরে আমরার বিশ্বাস নাই নি? আল্লাহ, অউ সময় আমরা কইমু, বুলে, আল্লাহ, তুমার কালাম দি আমরা সাক্ষী দিমু, আর তুমি কইছো, "ذلك الكتاب لا ريب فيه"। এর মাঝে কুনু সন্দেহ নাই। কোরআনো কুনু সন্দেহ আছে নি? জি না। তে কোরআন অখান বাঁচাইয়া রাখতে অইলে মুদরসা বাঁচা দিয়া। মুদরসা না বাঁচিলে কোরআন বাঁচিবো নি? জি? তাইলে অউ মুদরসা অখানরে তার জরুরত যেটা, ইনো আমার আগর মৌলানা সাবে বড় সুন্দর কথা পাইছইন, সময় পাইছইন। আমার সময় নাই, আমি আর মাতিতাম না। ও আপনারা একজনও মহরুম থাকইন না জানি, বঞ্চিত থাকইন না জানি, হকলে যার যারে ওসিয়ত আছে, আমরা ওসিয়ত অনুসারে হকলে চান্দা দিমুনি আইজ, আইজ পারি না তে ওয়াদা করিয়া বাদে দিমুনি, আত তুলউক্কা চাই সারা। সারায় তো আত তুলতে, 1 টেকা দিবারও নায়, তে সারায় কিতা লাগি আত উঠাইন না? সারায় আত উঠাউক্কা। 1 টেকা দিতে আপনার অসুবিধা অইবো নি? তাইলে হকলে আত তুলতে কিতা অসুবিধা? হকলে দিতাম, আল্লায় তো। জি অয়, এখন পারলে দেউক্কা, বাদেও দিবা। আমি এক দোয়া দি, বাদে দিবা না নি? এখন আটাই দিতেন। আটইন যে জলদি আটি লাগবো, আমি এক দোয়া করি যাইতাম গিয়া। আমার সময় তো আমি মাত্র 5 মিনিটে করি দি যাইমু গিয়া, যদি থাকো। বাট্টি বাটি এবারত কমাইয়া করি যাইমু। মহতরম হাজিরিন, আল্লাহ তাআলায় উম্মতে মুহাম্মদীরে আপনার 1,00,999 উম্মতর বাদে সর্বশেষ উম্মত, উম্মতে মুহাম্মদীরে আল্লায় দুনিয়াত দিছইন। আর কোরআনর কইতরা আল্লাহ তাআলায়, তুমিতাইন অইলা হকল থাকি শ্রেষ্ঠ উম্মত। আমরারে কিতার লাগি আল্লায় শ্রেষ্ঠ উম্মত বানাইলা, অখানতা আমি আপনারারে কইতাম। 1,24,000-র মধ্যে আমরা শ্রেষ্ঠ উম্মত অইলাম। আমরা দুনিয়ার জমিনো কোরআন কায়েম রাখমু, আর কোরআনে কিয়ামত পর্যন্ত দ্বীনে ইসলাম কায়েম রাখবো। যদি কোরআন থাকে না, দ্বীনি মুদরসা থাকে না, দ্বীনে ইসলাম থাকতো নায়। এর কারণে আল্লায় কইছইন, "কুনতুম খায়রা উম্মা।" আমরা শ্রেষ্ঠ উম্মত, আমরা হকলে দ্বীন হেফাজত করতাম। আর হাদিসো আইছে, "আলা কুল্লুকুম রাইন।" তুমিতাইন হকল ধনী গরিব, রিক্সা চালক, ঠেলা চালক, রুজি কামলা, তুমিতাইন হকল অইয়া থাকলায় দ্বীনে ইসলামর রক্ষণাবেক্ষণ করনেওয়ালা। আল্লায় কইতরা, আমরা ইখানরে স্বীকার করতাম নি? আমরা হকলে ইসলামর হেফাজত করতাম নি? কউক্কা না, সবে আত তুলউক্কা। না অইলে আমরার উম্মতে মুহাম্মদীর হক আদায় করা অইতো নায়। এর কারণে আইজ পারি না। আমরা সব সময় 10 টেকা রুজি করলে 1 টেকা মুদরসার লাগি আমরা নিয়ত করতাম, আল্লায় তৌফিক দিতা। আর উম্মতে মুহাম্মদীর অত ফজিলত আইলো যে দ্বীনে শরীয়তর কারণে, যে দ্বীনে ইসলামর কারণে, যে কোরআনর কারণে অউ ইসলামরে হেফাজত করবো মুদরসায়, আর আমরা হেফাজত করবো মুদরসার। আল্লাহ তাআলায় আমরারে তৌফিক দিতা। আমার মাত অনো শেষ করিলাইয়ার। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আল্লায় যদি হায়াতে বাঁচাইয়া রাখইন, তে আগে দিয়া আইলে সময় লম্বা, আর না এখন না গেলে আমি বেশ লজ্জিত অইযাই। اللهم آمين. ربنا تقبل منا إنك أنت السميع وتب علينا إنك أنت التواب. আল্লাহ, ই মুদরসা তুমি কবুল ফরমাও। আল্লাহ, ই মুদরসার আসাতেজারে তুমি কবুল ফরমাও। আল্লাহ, ই মুদরসার কমিটিরে তুমি কবুল ফরমাও। আল্লাহ, ই মুদরসার তালবা অকলরে কবুল ফরমাও। আল্লাহ, ই মুদরসার এলাকার দেশবাসীরে তুমি কবুল ফরমাও। আল্লাহ, ই মুদরসার খেদমত করি করি যত মানুষ কবরবাসী অইগেছইন, জন্নতবাসী বানাই দিলাও। আখেরাতর নিয়ামত দিয়া তারারে মালামাল করি দেও। তান তান কবরর তাল্লুক জন্নত বকির লগে করি দেও, জন্নত মুআল্লার লগে করি দেও, জন্নতে ফেরদৌসর লগে করি দেও, ইয়া আল্লাহ। আল্লাহ, আল্লাহ, তুমার গেছে মাগিয়ার ই মুদরসাখানরে কিয়ামত পর্যন্ত তুমি কায়েম আর দায়েম রাখিও। আল্লাহ, ই মুদরসার জরুরিয়াতরে তুমি পুরা করি দেও। আল্লাহ, যত বেটাইন বেটি ই মুদরসাত শরিক অইয়া অইয়া আইজ কবরবাসী অইগেছইন, আল্লাহ, হকলরে, আর আইজও যত মানুষ শরিক অইবা, কিয়ামত পর্যন্ত আল্লাহ মরার বাদে তারে নাজাতর সবব বানাই দিও, ইয়া আল্লাহ। আল্লাহ, দুনিয়া আখিরাতর ভালাই দিয়া এই মাদ্রাসাখানরে মালামাল করি দেও। بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين برحمتك. মোহতারাম ভাই অকল, আমরা যেরা আছি, ওরা জাগাত না থাকতাম। এখন নারায়ে তাকবীর।